พี่น้องเอ้ย อยู่บ้านเขา บางคนก็คิดยากแต่นำสัญชาติ ข้อยคือบ่คิดยากจักหน่อยแท้พี่น้อง ข้อยได้ 5 ปีแล้ว ข้อยพังคุณพอดี เขาบ่จำเป็นต้อง เขาบ่เอาเงินฮอด อันเงินเดือนเฮาซ้ำ เขาเอาตั้งแต่เงินเดือนผัวก็พอแล้ว พี่น้อง ถ้าผัวเฮาเงินเดือนดีน่ะ เขาบ่ได้เกี่ยวกับเฮาสิฟัดหรือบ่ฟัดเด้อพี่น้องเด้อ ยายจันสิบอกให้ คันผัวเฮาเงินเดือนหักค่าภาษี หักค่าอิหยังออกแล้วนี่ มันเหลืออยู่ 30,000 กว่าหรือ 40,000 จั่งซี้พี่น้อง อันนี้พูดถึงว่าบ่เฮ็ดโอเนาะจ้ะ แต่แค่เงินเดือนเขาก็เกินพอแล้วพี่น้อง เขาฮอดบ่ถามหาของเฮาพร้อม อันนี้ยายจันบ่คิดยากดอก ยายจันได้มา 5 ปีแล้ว ยายจันได้มา 5 ปีแล้ว พอดีพังคุณ แน่ละพี่ แน่ละยอก เฮาะ พอดีเลย ข้อยพังคุณน่ะ พอดี นี่ข้อยบ่ได้คิดยากจักหน่อย แล้วก็บ่แม่นบ้านเฮา พอสิได้อยู่ อัน จำมาลังเนาะพี่น้อง อันนี้เฮามาหาเงินซื่อๆ เฮามาหาเงิน ฟ้าวเก็บเงิน แล้วก็ได้ไปเมืองไทย ไปอยู่บ้านเฮา ไปเป็นนายเจ้าของ มาอยู่นี่ก็เป็นลูกน้องเขา ไปบ้านแล้วก็เป็นนายเจ้าของซั้นตั่ว มันจั่งค่อยแม่นแหม แม่นบ่พี่น้อง ข้อยบ่ได้หวังว่า อันสิเอาสัญชงสัญชาติดอกพี่น้อง ข้อยเอาสัญชาติไทยก็พอแล้ว เพิ่นให้ เพิ่นบ่ให้ก็แล้วไป เพิ่นให้ก็ดี เพิ่นบ่ให้ก็แล้วไป ข้อยบ่ได้คิดยากจักหน่อย อีก 4 ปีข้อยก็พังคุณาแล้ว ข้อยได้มา 5 ปีพู้นพี่น้อง อย่าไปคิดยาก